সবরের গুণ আছে না নাই? শক্তি আছে না নাই ভাই? কিরকম শক্তি? কুয়াই মিশর আর কুয়াই শাম। কুর্তার মাঝে রক্ত লাগাইয়া আনলা তারা, আর কলিজার টুকরা ফুতরে আইয়া কইলা বুলে, "আপনার ফুত খাইলাইছে বাঘে, হউ বাঘ ধরিয়া লই আইছি, বাঘ ধরিয়া লই আইছি।" আর হউ দেখো কুর্তা রক্ত লাগাইলো। সব তো বুঝছেন, ইয়াকুব আলাইহিস সালাম সব কিছু বুঝিলাইছেন। আমার ইউসুফরে বাঘে খাইছে না। "এ বাঘ, তুই আমার ইউসুফ খাইছস?" বাঘে কয়, "না সাব, আমি আপনার ইউসুফ খাইছি না।" "তে ইনো আইলে কিতার লাগি?" বুলে, "কেনান কেনে আইছলে?" বুলে, "আমার আত্মীয় স্বজনরে দেখতাম করি আইছি।" ওই বাঘরে আল্লাহ তাআলায় মানুষর লাখান কথা কইবার শক্তি দিছে। বলেন না সুবহানাল্লাহ। إن الله على كل شيء قدير। বাঘ মানুষর মতো কথা কয়, ইয়াকুব আলাইহিস সালামরে কয়, "ইয়াকুব আলাইহিস সালাম, আপনার ফুত ইউসুফরে আমি খাইছি না।" ইয়াকুব আলাইহিস সালাম বুঝতে দেরি অইছে না, কারণ কুর্তার মাঝে রক্ত লাগাইল। বাঘে যদি খাইতো, তে বাঘ কি মানুষ অইয়া খাইবার সময় কইছে যে, "ইউসুফ, তুমারে এখন আমি খাইমু, দয়া করি মেহেরবানি করি তুমার কুর্তাও খুলিলাও, তুমার পেটো আগে আমি আক্রমণ করতাম।" কুর্তা ছিড়া উড়া নাই। হকলতা ইয়াকুব আলাইহিস সালাম বুঝছইন, আমার ফুত আছে। কউক্কা সুবহানাল্লাহ। কিতা কইছেন? بل سولت لكم أنفسكم أمرا فصبر جميل والله المستعان على ما تصفون। দোয়া করছেন, বলেন সুবহানাল্লাহ। সবরে জমিল এখতিয়ার করছেন। সবরে জমিল মানি উত্তম সবর। বলেন, সবরে জমিল মানি উত্তম সবর। যে সবরর মাঝে কুনু শেকওয়া, শেকায়ত, কুনু রকমর ইন্তেকাম, বদলা লইবার কুনু খেয়াল নাই, উহ আহ প্রকাশ নাই, বরং বুঝিলাইছইন, তারপরেও কইছইন না এ কথা, উবা, আমি বুঝছি, بل سولت لكم أنفسكم أمرا, তুমরা ইটা বানাউটি কথা, আমি বুঝছি, উবা, এগুয়ে যাইতে পারতে না, ফুতি লিখিত অইল, হকলটি জবো করিলে। ইটা কইছইন নি? বরং কি কইছইন? فصبر جميل। সবরে জমিল এখতিয়ার করলেন, যে সবরর মাঝে কুনু আহ উফ, কুনু রকমর ইন্তেকাম, শকওয়া শিকায়তর কুনু ব্যবস্থা নাই। আল্লাহ রাব্বুল আলামিনর দরবারো সাহায্য চাইলেন, তুমরার কথার উপরে আমার কুন্তা করার নাই, আমি সাহায্য চাই কার কাছে? ভাই, আল্লাহ তাআলার কাছে সাহায্য চাওয়াটা আমরা ভুলমু না করমু? কতদিন? وإياك نستعين واستعينوا بالصبر والصلاة। সাইয়্যিদুনা ইয়াকুব আলাইহিস সালাম সবর করলেন, সবরে জামিল। আর ফুত অকলরে কুন্তা কইলা না, ডাটাইলা না, মারমু, ফিটমু, ধরমু, বানমু, ইতাও কইলা না। বুঝিলাইছইন, বাঘেও আমার ফুতরে খাইছে না। ইবায় তো আল্লাহ তাআলা সাহায্য করছইন, সাহায্যর দরখাস্ত করলেন আল্লাহ তাআলার দরবারো ইয়াকুব আলাইহিস সালাম। অতদিন ইউসুফ তুমার কুলো আছিল, তুমার ইউসুফ আমার বন্দার মাথার মাঝে আমি নবুয়তর তাজ দিমু। এখন আমি ইউসুফরে পানিয়ে খাইতে দিতাম না করি, জিব্রাইল আমিন পাঠাইলাম কুলো লইবার লাগি। আল্লাহুল মুস্তাআন, বলেন সুবহানাল্লাহ। আল্লাহুল মুস্তাআন। ভাই, আল্লাহ তাআলা যখন সাহায্য করবেন, কুয়ার নিচে রাখছেন না জিব্রাইল আমিনের কুলে পৌঁছাইছেন? আর কুয়া থাকি তুলিয়া বাচ্চার খানি খাওয়ানি লইছেন। বাচ্চার খানি খাওয়াইতে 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 আল্লাহ তাআলা বাচ্চা বানাইয়া দিছেন। আল্লাহুল মুস্তাআন, বলেন সুবহানাল্লাহ। আর ফাসাবরুন জামিল, সবরে জামিল করলা ইয়াকুব আলাইহিস সালামে, إني أجد ريح يوسف, বলেন সুবহানাল্লাহ। শাম, কয় ইয়াকুব আলাইহিস সালাম শামো, আর ইউসুফ আলাইহিস সালামরে আল্লাহ তাআলা বাদশা বানাইলা মিসর, মিসরর বাদশা বনলা। আর মিসর থাকি আল্লাহ তাআলা শামো আনবার লাগি ইউসুফ আলাইহিস সালামর গেরানরে আনবার লাগি বাতাসরে আল্লাহ তাআলা খাদিম বানাইলা, গুলাম। ও বাতাস, তুমি আমার ইয়াকুবর লাগি গুলাম বনো, গুলাম। তুমি আমার ইয়াকুবরে নাকো পৌঁছাই দেও, আমার ইউসুফর গেরান। সবরে জমিলর ফল, বলেন সুবহানাল্লাহ। ইয়াকুব আলাইহিস সালামর কুনু রকমর যাজা ফেজার, কুনু রকমর ডাটানির ব্যবস্থাত গেলেন না কেন? কারণ কি? বুঝিলাইছো? ইটা আমার লাগি পরীক্ষা চলছে, সুবহানাল্লাহ বলি। পরীক্ষাত আমি নাকাম অই যাইমু যদি উফ আহ কই, ইতারে ডাটাই, তে আমি পরীক্ষাত নাকাম অই যাইমু, নাকাম। যেভাবে আইয়ুব আলাইহিস সালাম পরীক্ষাত পড়লা, বেমার আইলো, পরীক্ষাত পাস করলা। ইয়াকুব আলাইহিস সালাম পরীক্ষাত পড়লা, ইউসুফ হারাইয়া, ইউসুফ আলাইহিস সালামরে হারাইয়া পরীক্ষাত পড়ছেন। নবীর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দিলর মাঝে কথা আইছে, এর লাগি সবরে জমিলর আওয়াজ দিছে, সুবহানাল্লাহ। بل سولت لكم أنفسكم أمرا فصبر جميل। ও কর্মী ভাইরা, আঞ্জুমানে হেফাজত ইসলামের কর্মী ভাইরা, ও দ্বীনের কর্মী ভাইরা, বহুত রকমর আইবো, বহুত কিছু আইবো, হয়তো পরীক্ষার লাগি আইতো পারে, হয়তো আপনার পরীক্ষার জন্য আইতো পারে, আপনার দরজা বুলন্দির জন্য আইতো পারে। ভাই, আমরা কোন পথ ধরবো? জোরে বলেন। সবরের পথ ধরবো ইনশাআল্লাহ। আর সবরটা কি ধরনের হবে? সবরে জামিল ইনশাআল্লাহ বলি। সবর আলাল মুসিবত, সবর আলাল মাসিয়ত, সবর আলা ইজাইন নাস, যত রকমর সবরর দরজা আছে, সমস্ত সবরর মধ্যে ভাই আমরা সবরে জামিল ইখতিয়ার করবো, বলেন ইনশাআল্লাহ। کر لے جو کرنا ہے آخر موت ہے، وإن تصبروا وتتقوا۔ তোমরা যদি সবর করো, তাকওয়ার পথ ধরো, لا يضركم كيدهم شيئا, তাইলে তোমরার দুশমনে কোনো কিছুর দ্বারা তোমরারে ক্ষতি করতে পারবে না। বলেন সুবহানাল্লাহ। তাইলে দুশমনের হাত থাকি বাঁচার জন্য, দুশমনে ক্ষতি করতো না করিও ভাই, সেই দুইটা পথ আল্লাহ তাআলা দিছেন। একটা হইল সবরের পথ, বলেন, আরেকটা তাকওয়ার পথ। একটা হইল সবরের পথ, তাকওয়ার পথ। ভাই, তাকওয়া সবর আসবে কিসের মাধ্যমে? ইলমের মাধ্যমে। ইলমের মাধ্যমে তাকওয়া আসবে। ভাই, তাকওয়া আসলে ভাই, এই মানুষটা আল্লাহ তাআলার হুকুমরে মানবে, কারণ ইলিম পাইছে, ইলিম, মারিফত হয়, মারিফত আসে, পরিচয় লাভ হয়। ভাই, সবটা চিনলাম, মালিক চিনলাম না। কে আগে বলবেন মালিকের নাম? বলেন আল্লাহ। আরো বলেন, আরো বলি। আল্লাহ তাআলার মারিফত ইলমর মাধ্যমে আয়, তাকওয়া ইলমর মাধ্যমে।